안녕하세요. LA 산울림 산악회입니다. 오늘은 캘리포니아주 시에라 마드레에 있는 베일리 캐년 공원의 베일리 캐년 출혈에서 존스 픽 정상까지 왕복 6.6마일의 산행을 시작합니다. 소나루. 네. 네. 어서 오세요. 반갑습니다. 네, 잘 오셨습니다. 아침부터 활짝 핀 꽃길을 걷게 되네요. 바위 틈에 자란 캘리포니아 블루벨 아주 이쁘지요? 시원한 계곡 물소리와 새소리가 정겹습니다. (3,375피트) 높이의 존스픽 정상에 도착했습니다. LA 산울림 파이팅! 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 아니야, 묶어놔도 괜찮아. 근데 할매가 맞아요? 맞아요. 아니, 집에서는 할매고 나오면은 나는 뭐 그렇지. 옛날로 돌아가는 거지. 마음은 대충. 그래도 안 닿네. 오, 아우 재밌어. 아, 이 바라스를 잘 맞춰야 되는구나, 엉덩이로. 내가 돌아 동그라니까. 그러네. 하나가. 우리가 좋은 것을 발견했습니다. 네, 아주 다음에 좋습니다. 가고 오면 너무 좋겠습니다. 좋아요. 내려와서 내려와서 거기 다리 들고 놀면 좋겠다. 오늘도 끝까지 시청해 주셔서 감사합니다.